Cảm ơn các bạn đã theo dõi và hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
ជាណាដើម្បីទទួលចំណេះដឹងច្រើនបន្ថែមទៀតដែរចាអរគុណសម្រាប់ការទស្សនាវីដេអូរបស់អ្នកគ្រូចាជួបគ្នានៅវីដេអូក្រោយទៀតចាសូមជម្រាបលា